আজকে রান্ধা অইবো লতা, আর লতা রানতে অইলে লতা তো লাগবো, আর লাগবো কাঠল বিচি, আর শুটকি মাছ, আর কাঁচামরিচ, হলুদ মরিচ, আর পানি সবতা লাগবো। এখানো দেখতা পাররা লতা অলরেডি অই যার। তো এখানোর মাঝে সবতা দিয়া একলগে মাছ উছ দিয়া সবতা দিয়া অখন খুব দেখতা পাররা দিছইন যেনে মাছ টাছ সকলতা, গোয়াল মাছ একটা অইবো, গোয়াল মাছর কল্লাটা দিয়া শুটকি লতা ওটা যে মজা লাগে আসলে। আপনারা যদি ট্রাই করইন না, ট্রাই করি দেখতা পারইন। কেউ কেউ আছইন মাছ দি করইন, চাইলে করতা পারবা। আপনারা যে একটা দিয়া বালা মনে করইন করইন, আমরা গোয়াল মাছর কল্লা ওটা দিয়া লতা বালা পাই, সো আমরা ওটা দিয়াও খাইরাম আর কি। তো দেখতা পাররা কিলাখান কিতা অইছে, আপনারা তো বুঝরা কিলান অইবো। যেন শুটকি দেখতা পাররা, শুটকি কিতা অইরো, শুটকি গরম পানি দিয়া, কেটল গরম পানি দিয়া শুটকি যেন থুড়া কিতা করবা, সফট বানাইবা, বানাইয়া আর ইবায়দি লতা, ওটা বাকেট ওটা ধইরো। আপনারা আমার ব্যাকগ্রাউন্ডর পাখির ডাক ইতা আপনারা ইগনোর করবা, পাখি ডাকের আমার ঘরেদি। পাখি যেবলা আছে আমরার ঘরো তে তো ঘরেদি ডাকবো। আর ইনো লতা দেখতা পাররা দেওয়া অই গেছে। তো লতা ধইয়া সুন্দর করিয়া মাছ যেনে দিছলাম মাছর মাঝে লতা কিতা, আসলে সিরিয়াসলি লতাটা যে মজা অইছে। আর thank you so much ভাবিরে, আমার বড় ভাবিরে, এত মজা করি লতা রান্ধতা পারইন। আর লগে তান আতনে সবসময় আমরা লতাও রান্ধাই দেইন, মজা করি রান্ধতা পারইন, সব তো পারইন মাশাআল্লাহ। আর কি লতা কি এছাড়া বেশি মজা অয়, হাছা কথা যেখান। তো দেখতা পাররা কিলাখান লাররা, ওলাখান যেলাখান বানাইরা লতা, ওলাখান বানাইলে পুরা ভাবির লাখান অই যিতে পারে। আর অত মজার লতা অইছে, ওমরা সবসময় আমরারে মায়া করিয়া লতা, যেটা কইমু আর কি মায়া করিয়া ভাবি খাবাইবা লতা, যদি কই লতা বানাইয়া খাবাও, ইতা যেটা কইলে আর কি ভাবি না করইন না, এমনে বালা আছে। অখন দেখতা পাররা নি লতার মাঝে মরিচ দেওয়া অইছে, পয়লা মনে হয় হলুদ দেওয়া অইছিল, আর অখন লাস্টেদি মরিচ দেওয়া অইছে। মরিচ দিয়া আর বারো লাখান লারবা। আর আসলে মজা অইছিল লতা, লতা কালারে বুঝতা পাররা আসলে যে মজা অইছিল লতা আর কি। তো আপনারার গেছে কিলাখান লাগে রেসিপি আপনারা জানাইবা কমেন্ট বক্সো। আর অখন শুটকি মনে করি দিলাইবা সবতা একলগে দিয়া। আমি রান্ধি, আমি রানলে আর কি সবতা একলগে ডালিলাই, ডালিয়া আর কুকারো বওয়াইলাই, আর ভাবি আর কি ভাবির স্টাইলে রানরা। ওলাখান আমি একটা ভিডিও রেকর্ড করি রাখলাম আর কি। আমি ওলাখান একদিন ট্রাই করমু, ওলাখান বানাইতাম। তো আমি ট্রাই করি যে কুনু মানুষেও যে সাতাও, ও যেন ইউটিউবো ভিডিও দেইন যে মানুষেও, আমি আখতা ফ্রি টাইমো আমি কি ট্রাই করি যেন ওলাখান তারার লাখান দেখি বানাইয়া অয়নি আমার। আমি তো আমার লাখান পারি না নি। তো এর লাগি আমি রাখি সব সময়। আর যেটা দেখি আমি মন দিয়া দেখি যেন আমি শিখতাম অইবো একটা জিনিস, বা আমি করতাম অইবো এই জিনিস, ওলাখান আঁকি আমি। আমি আমার লাখান, আমি জানি না সকল কিলাখান। আর দেখতা পাররা শুটকি সকলখানি পানি দিরা, ওলাখান চাকনি একটা দিয়া চাকিয়া, আর শুটকির পানি দিয়া অই যাইবো লতা। তো আজকে ও পর্যন্ত থাকবো, আমার ভিডিও শেষ অই যাইবো মাততে মাততে, আর লতা অই যাইবো। সকল ভালা থাকবা, আল্লাহ হাফিজ, আসসালামু আলাইকুম।